아버지의 마음. 김현승. 바쁜 사람들도 굳센 사람들도 바람과 같던 사람들도 집에 돌아오면 아버지가 된다. 어린 것들을 위하여 난로에 불을 피우고 그네의 작은 못을 박는 아버지가 된다. 저녁바람에 문을 닫고 낙엽을 줍는 아버지가 된다. 세상이 시끄러우면 줄에 앉은 참새의 마음으로 아버지는 어린 것들의 앞날을 생각한다. 어린 것들은 아버지의 나라다. 아버지의 동포다. 아버지의 눈에는 눈물이 보이지 않으나 아버지가 마시는 술에는 항상 보이지 않는 눈물이 절반이다. 아버지는 가장 외로운 사람이다. 아버지는 비록 영웅이 될 수도 있지만 폭탄을 만드는 사람도 감옥을 지키던 사람도 술가게의 문을 닫는 사람도 집에 돌아오면 아버지가 된다. 아버지의 때는 항상 씻김을 받는다. 어린 것들이 간직한 그 깨끗한 피로. 어머니. 김초혜. 한 몸이었다 서로 갈려 다른 몸 되었는데 주고 아프게 받고 모자라게 나뉠 줄 어이 알았으리. 쓴 것만 알아 쓴 줄 모르는 어머니, 단 것만 익혀 단 줄 모르는 자식, 처음대로 한 몸으로 돌아가 서로 바꾸어 태어나면 어떠하리. 우리를 살찌우던 당신의 가난한 피와 살은 삭고 부서져 허물어지고 한 생에 가시에 묶여 살아도 넘어지는 곳마다 따라와 자식만 이해 서러운 어머니. 세상과 어울리기 힘든 날에도 당신의 마음으로 이 마음 씻어 고스란히 이루어 냅니다. 엎어지고 두려워도 편히 잠들고 깨서 즐거운 새날이 되게 하시던 어머니.
무덤에 볼을 대고 귀 기울이면 아직도 이별 못한 덜 삭은 뼈의 울림소리. 당신이 잃어버린 나를 되살려내며 세상에서 제일로 고요한 웃음, 그 웃음에 실려 살고 있습니다. 나의 클레멘타인. 봉경미. 어쩌다 낳아버린 쉰둥이 어린 딸을 부끄러워 내어놓고 정도 주지 못하고 남몰래 안아주시며 다독이던 그 손길. 사슴처럼 착한 눈을 가지신 아버지. 내어주신 무릎은 내 요년의 작은 뜰. 지금도 아가야 하시며 부를 것만 같은데 손등처럼 거칠은 고단한 세월들을 긴 한숨 담배 연기에 말없이 토해내도 굽으신 어깨 위에는 시름만이 쌓였지. 명치 끝 언저리가 이토록 아픈 것은 두 눈도 못 감고 가신 그 기억 때문인가. 불현듯 불러보고 싶은 그 이름, 아버지. 넓고 넓은 바닷가에 오막살이 집 한 채 고기 잡는 아버지와 절 모르는 딸 있네. 내 사랑아, 내 사랑아, 나의 사랑 클레멘타인. 늙은 아비 혼자 두고 영영 어디 갔느냐. 어머니의 편지. 문정희.
딸아, 나에게 세상은 바다였었다. 그 어떤 슬픔도 남모르는 그리움도 세상의 바다에 씻기우고 나면 매끄럽고 단단한 돌이 되었다. 나는 오래전부터 그 돌로 반지를 만들어 끼었다. 외로울 때마다 이마를 짚으며 까만 반지를 반짝이며 살았다. 알았느냐, 딸아. 이제 나 멀리 가 있으마. 눈에 넣어도 안 아플 내 딸아. 서두르지 말고 천천히 뜨겁게 살다 오너라. 생명은 참으로 눈부신 것. 너를 잉태하기 위해 내가 어떻게 했는가를 잘 알리라. 마음에 타는 불, 몸에 타는 불, 모두 태우거라. 무엇을 주저하고 아까워하리. 딸아, 내 목숨은 내 것이로다. 행여 땅속에 나를 위해서라도 잠시라도 목젖을 떨며 울지 말아라. 다만 온 땅속에서 푸른 잎 돋거든 거기 내 사랑이 푸르게 살아있는 신호로 알아라. 딸아, 하늘 아래 오직 하나뿐인 귀한 내 딸아. 어느 노인의 고백. 이혜인. 하루 종일 창밖을 내다보는 일이 나의 일과가 되었습니다. 누가 오지 않아도 창에 있어 고맙고 하늘도 구름도 바람도 벗이 됩니다. 내 지나온 날들을 빨래처럼 꼭 짜서 햇살에 널어두고 봅니다. 바람 속에 펄럭이는 희노애락이 어느새 노을빛으로 물들어 있네요. 이왕이면 외로움도 눈부시도록 가끔은 음악을 듣습니다. 이 세상을 떠나기 전 내가 용서할 일도 용서받을 일도 참 많지만 너무 조바심하거나 걱정하진 않기로 합니다. 죽음의 침묵은 용서하고 용서받은 거라고 믿고 싶어요. 고요하고 고요하게 하나의 노래처럼
한 잎의 풀잎처럼 사라질 수 있다면 난 잊혀져도 행복할 거예요. 어느 노인의 유언장. 아내를 잃고 혼자 살아가는 노인이 있었다. 젊었을 때에는 힘써 일하였지만 이제는 자기 몸조차 가누기가 힘든 노인이었다. 그런데도 장성한 두 아들은 아버지를 돌보지 않았다. 어느 날 노인은 목수를 찾아가 나무 괴짝 하나를 주문하였다. 그리고 그것을 집에 가져와 그 안에 유리 조각을 가득 채우고 튼튼한 자물쇠를 채웠다. 그 후 아들들에게는 한 가지 의문이 생겼다. 아버지의 침상 밑에 못 보던 괴짝 하나가 놓여 있었기 때문이었다. 아들들이 그것이 무엇냐고 물으면 노인은 별게 아니니 신경 쓰지 말라고 말할 뿐이었다. 궁금해진 아들들은 아버지가 없는 틈을 타서 그것을 열어보려 하였지만 자물쇠로 굳게 잠겨져 있어서 그 안에 무엇이 들어있는지 알 수 없었다. 궁금한 것은 그 안에서 금속들이 부딪히는 것 같은 소리가 난다는 것이었다. 아들들은 생각하였다. 그래, 이건 아버지가 평생 모아놓은 금은보화일 거야. 아들들은 그때부터 번갈아가며 아버지를 모시기 시작하였다. 그리고 얼마 뒤 노인은 죽었고 아들들은 드디어 그 괴짝을 열어보았다. 깨진 유리 조각만이 가득 들어있는 것을 발견하고 큰아들은 화를 내었다. 당했군. 그리고 괴짝을 멍하니 바라보고 있는 동생을 향해 소리쳤다. 왜? 괴짝이 탐나냐? 그럼 네가 가져라. 막내 아들은 형의 말을 들었는지 못 들었는지 한참 동안 그 자리에 서 있었다. 충격을 받은 모양이었다. 적막한 시간이 흘렀다. 1분, 2분, 3분. 막내 아들의 눈에 맺힌 이슬이 주르륵 흘러내렸다. 막내 아들은 그 괴짝을 집으로 옮겨왔다. 나뭇가지가 조용하려 해도 바람이 쉬지 않고 자식이 효도하려 해도 어버이는 기다려주지 않는다. 그 옛글을 생각하며 아버지가 남긴 유품 하나만이라도 간직하는 것이 그나마 마지막 효도라 생각한 것이다.
아내는 구질구질한 물건을 왜 집에 들이느냐며 짜증을 냈다. 그는 아내와 타협을 했다. 유리조각은 버리고 괴짝만 갖고 있기로. 괴짝을 비우고 나니 밑바닥에 편지지 한 장이 들어있었다. 막내 아들은 그것을 읽다가 꺽꺽 소리내어 울기 시작했다. 나이 40을 넘긴 사나이의 통곡소리에 그의 아내가 달려왔다. 아들, 딸도 달려왔다. 그 글은 이러하였다. 첫째 아들을 가졌을 때 나는 기뻐서 울었다. 둘째 아들이 태어나던 날 나는 좋아서 웃었다. 그로부터 30여 년 동안 수천 번, 아니 수만 번 그들은 나를 울게 하였고 또 웃게 하였다. 이제 나는 늙었다. 그리고 그들은 달라졌다. 나를 기뻐서 울게 하지도 않고 좋아서 웃게 하지도 않는다. 내게 남은 것은 그들에 대한 기억뿐이다. 처음엔 진주 같았던 기억, 중간엔 내 등뼈를 휘게 한 기억, 지금은 사금팔이 깨진 유리처럼 조각난 기억만 남아있구나. 아, 내 아들들만은 나같지 않기를, 너희들의 늙음악이 나같지 않기를. 아내와 아들, 딸도 그 글을 읽었다. 아버지하고 소리치며 아들, 딸이 그의 품으로 뛰어들었다. 아내도 그의 손을 잡았다. 네 사람은 서로 부둥켜 안고 울었다. 그런 일이 있은 다음부터 그들 집안에서는 즐거운 웃음소리가 들리지 않는 날이 없었다. 가정 박목월. 지상에는 9켤레의 신발, 아니 현관에는, 아니 들간에는, 아니 어느 시인의 가정에는 알전등이 켜질 무렵을 문수가 다른 9켤레의 신발을, 내 신발은 19문 반, 눈과 얼음의 길을 걸어 그들 옆에 벗으면 6문 3의 코가 납작한 귀염둥아 귀염둥아 우리 막내둥아, 미소하는 내 얼굴을 보아라. 얼음과 눈으로 벽을 짜올린 여기는 지상. 연민한 삶의 길이여, 내 신발은 19문 반.
아랫목에 모인 9마리의 강아지야. 강아지 같은 것들아, 굴욕과 굶주림과 추운 길을 걸어 내가 왔다. 아버지가 왔다. 아니, 19문 판에 신발이 왔다. 아니, 지상에는 아버지라는 어설픈 것이 존재한다. 미소하는 내 얼굴을 보아라. 이번 영상은 림태주 시인의 산문 어머니의 편지입니다. 2015년 발행된 그토록 붉은 사랑이라는 림태주 시인의 산문집에 실린 글로 오래도록 치매를 앓다 유언 한마디 없이 돌아가신 어머니의 죽음이 서러워 어머니가 생전에 자식에게 당부했던 말들을 림태주 시인이 어머니의 유서 형식으로 엮은 것입니다. 다소 길지만 공감과 감동이 있는 슬프고도 애틋한 어머니의 편지 끝까지 감상하시며 부모님을 생각하는 감동의 시간이 되시기 바랍니다. 어머니의 편지. 림태주. 아들아 보아라. 나는 원체 배우지 못했다. 호미 잡는 것보다 글 쓰는 것이 천만 배 고되다. 그리 알고 서툴게 썼더라도 너는 새겨서 읽으면 된다. 내 유품을 뒤적여 내가 이 편지를 수습할 때면 나는 이미 다른 세상에 가 있을 것이다. 서러워할 일도 가슴 칠 일도 아니다. 가을이 지나고 겨울이 왔을 뿐이다. 살아도 산 것이 아니고 죽어도 죽은 것이 아닌 것도 있다. 살려서 간직하는 건 산 사람의 몫이다. 그러니 무엇을 슬퍼한단 말이냐? 나는 옛날 사람이라서 주어진 대로 살았다. 마음대로라는 게 애당초
없는 줄 알고 살았다. 너희를 낳을 때는 힘들었지만 낳고 보니 정답고 의지가 돼서 좋았고, 들에 나가 돌밭을 고를 때는 고단했지만 밭일항에서 당근이며 무며 감자알이 통통하게 몰려 나올 때 내가 조물주인 것처럼 좋았다. 깨꽃은 얼마나 예쁘더냐. 양파꽃은 얼마나 환하더냐. 나는 도라지 씨를 일부러 넘치게 뿌렸다. 그 자태고 온 도라지 꽃들이 무리지어 넘실거릴 때 내게는 그곳이 극락이었다. 나는 뿌리고 기르고 거두었으니 이것으로 족하다. 나는 뜻이 없다. 그런 걸 내세울 지혜가 있을 리 없다. 나는 밥 지어 먹이는 것으로 내 소임을 다했다. 봄이 오면 여린 쑥을 뜯어다 된장국을 끓였고, 여름에는 강에 나가 제첩 한 소쿠리 얻어다 맑은 국을 끓였다. 가을에는 미꾸라지를 무쇠솥에 삶아 추어탕을 끓였고, 겨울에는 가을 물을 썰어 칼칼한 동태탕을 끓여냈다. 이것이 내 삶의 전부다. 너는 책줄이라도 읽었으니 나를 헤아릴 것이다. 너 어렸을 적 내가 나에게 맺힌 듯이 물었었다. 이장집 잔치마당에서 일 돕던 다른 여편네들은 제 새끼들 불러 전 나부랭이며 요밀과 부스러기를 주섬주섬 챙겨 먹일 때 엄마는 왜 못 본 척 나를 외면했느냐고 내게 따져 물었다. 나는 여태 대답하지 않았다. 높은 사람들이 만든 세상의 지엄한 윤리와 법도를 나는 모른다. 그저 사람 사는 데는 인정과 도리가 있어야 한다는 것만 겨우 알 뿐이다. 남의 예식이지만 나는 그에 맞는 예의를 보이려고 했다. 그것은 가난과 상관없는 나의 인정이었고 도리였다. 그런데 내가 그 일을 서러워하며 물을 때마다 나도 가만히 아팠다. 생각할수록 두고두고 잘못한 일이 되었다. 내 도리의 값어치보다 내 입에 들어가는 떡 한 점이 더 지엄하고 존귀하다는 걸 어미로서 너무 늦게 알았다. 내 가슴에 박힌 멍울이다. 이미 용서했더라도 애미를 용서하거라. 부박하기 그지없다. 내가 어미 사는 것을 보았듯이 산다는 것은 종잡을 수가 없다. 요망하기가 한여름 날씨 같아서 비 내리겠다 싶은 날은 해가 나고 맑구나 싶은 날은 느닷없이 소낙비가 들이닥친다. 나는 새벽마다 물 한 그릇 올리고 촛불 한 자루 밝혀서 천지신명께 기댔다.
운수 속안의 변덕을 어쩌진 못해도 아주 못살게 하지는 않을 거라고 믿었다. 물살이 생강을 건널 때는 물살을 따라 같이 흐르면서 건너야 한다. 너는 내가 세운 뜻으로 너를 가두지 말고 내가 정한 잣대로 남을 아프게 하지도 마라. 내가 아프면 남도 아프고 남이 힘들면 너도 힘들게 된다. 해롭고 이롭고는 이것을 기준으로 삼으면 아무 탈이 없을 것이다. 세상 사는 거 별거 없다. 속 끓이지 말고 살아라. 너는 이 애미처럼 애태우고 참으며 제 속을 파먹고 살지 마라. 힘든 날이 있을 것이다. 힘든 날은 참지 말고 울음을 꺼내 울어라. 더없이 좋은 날도 있을 것이다. 그런 날은 참지 말고 기뻐하고 자랑하고 다녀라. 세상 것은 욕심을 내면 호락호락 곁을 내주지 않지만 욕심을 덜면 봄볕에 담벼락 허물어지듯이 허술하고 다정한 구석을 내보여 줄 것이다. 별거 없다. 체면 차리지 말고 살아라. 왕우장상에 씨가 따로 없고 귀천이 따로 없는 세상이니 네가 너의 존엄을 세우면 그만일 것이다. 아녀자들이 알곡의 티끌을 고를 때 키를 높이 들고 바람에 까분다. 니를 고를 때는 채를 가까이 끌어당겨 흔든다. 티끌은 가벼우니 멀리 날려보내려고 그러는 것이고 니는 자세히 보아야 하니 그런 것이다. 사는 이치가 이와 다르지 않더구나. 부질없고 쓸모없는 것들은 담아두지 말고 바람 부는 언덕배기에 올라 날려보내라. 소중하게 여기는 것이라면 지극히 살피고 몸을 가까이 기울이면 된다. 어려울 일이 없다. 나는 내가 남보란 듯이 잘 살기를 바라지 않는다. 억척떨며 살기를 바라지 않는다. 괴롭지 않게 마음 가는 대로 순수하고 수월하게 살기를 바란다. 홍곤하고 희미하구나. 자주 눈비가 다녀갔지만 맑게 갠날 사이사이 살구꽃이 피고 수수가 여물고 단풍물이 들어서 좋았다. 그런대로 괜찮았다. 그러니 내 삶도 가요하지도 애달파하지도 마라. 부질없이 길게 말했다. 살아서 한 번도 해본 적 없는 말을 여기에 남긴다. 나는 너를 사랑으로 낳아서 사랑으로 키웠다. 내 자식으로 와주어서 고맙고 염치 없었다. 너는 정성껏 살아라.
우리 어머니 민만규. 언젠가 어머니 모시고 노래방에 간 적이 있었습니다. 당신께서 아시는 노래라고는 앵두나무 우물가에 동네 처자 바람났네. 딱 이 노래 한 곡입니다. 그것도 박자 없는 음치에 가사도 끝까지 모르십니다. 우리 어머니께서 아시는 글자라고는 박, 난, 이. 당신 이름 석자밖에 모르십니다. 그것도 내가 학교 방학 때 한 달간 가르쳐서 터득한 글자입니다. 우리 어머니, 학교 근처도 못 가보신 무학의 일자 무식이십니다. 그래도 슬기로운 세상살이에는 그 누구보다도 뛰어나신 어머니가 나는 세상에서 제일 자랑스럽고 한없이 존경하고 사랑합니다. 신랑 얼굴도 안 보고 시집와서 겉보리 한 되로 신접살림을 시작하시면서 일평생 6남매 자식 뒷바라지에 새벽달 보고 들에 나가셔서 온종일 뙤약볕에 일하시다 지친 몸 이끄시고 비 새는 흙담집에 그저 누울 곳 찾아 늦은 밤 별 보고 들어오신 우리 어머니. 그렇게 죽자 사자 부지런히 일한 보람으로 1970년대 시골에서 대골 같은 기와집에 남들이 부러워하는 부잣집 마나님으로 겸손과 베풀므로 인심을 얻으시며 힘들고 어려웠던 한 시절을 보상받으셨습니다. 또한 무학의 일평생 농사일밖에 모르셨지만 논리정연한 말솜씨는 스피치 강사 뺨칠 정도며 촌 골짝 여인네지만 교양과 품위가 남다르셨습니다. 한평생 당신의 못 배운 한을 자식 교육에 열정을 쏟으시며 자식들 대학 교육하는 것이 유일한 소원이셨습니다. 좋은 시절에 태어나셨다면 아마도 교육부 장관은 거뜬히 하셨을 우리 어머니이십니다. 까만 교복에 까만 베레모 쓰고 까만 007 학생 가방 들고 방학 때 집에 내려가면 환한 미소로 반기며 버선발로 뛰쳐나오셔서 나의 손 꼭 잡으시며 기뻐하시던 모습이
지금도 눈에 아른거립니다. 공부하다 말고 어머니 일손 도우려고 나서면 고운 손 상한다고 구정물에 손도 못 담그게 자식 손 부여잡고 애지중지 하시던 우리 어머니. 그때는 당신의 자식이 대학 다닌다는 것이 대통령이나 된 줄로 아셨을 순진무구하신 우리 어머니. 지금은 금쪽 같은 자식들 6남매에 10손주 두시고 멀쩡한 집 두고 구순의 연세에 치매로 인생 종착역인 노인 요양병원 신세를 지고 계시니 이게 웬 말입니까? 어찌해야 하나요? 그저 애달픈 서러움에 눈물이 앞을 가릴 뿐입니다. 코로나 시국에 면회도 안 되고 어쩌다 가끔 센터장님의 배려로 영상통화할 때면 야야 보고 싶다. 이 한마디에 억장이 무너져 내립니다. 온종일 병실 침대 구석에 쪼그리고 앉아 오로지 자식 생각에 텅 빈 콘크리트 천장만 바라보고 계신 불쌍한 우리 어머니. 너무나 죄송하고 또 죄송합니다. 행복과 사랑, 푸르름으로 가득 찬 가정의 달 5월. 오늘따라 어머니가 애타게 보고 싶습니다. 지금 집 앞마당 화단에는 장미꽃이 흐드러지게 피고 뒷산에는 진달래가 만발하였는데 불쌍한 우리 어머니는 아시고 계실는지 불효막심한 소자, 목이 메고 또 메이고 눈물이 앞을 가리고 또 가립니다. 부디 오래오래 만수무강 하시옵소서. 어머니. 오는 어버이날 집 앞 화단에 곱게 핀 장미 한 송이 따서 찾아뵙겠습니다. 사랑합니다. 어머니. 성탄제. 김종길. 어두운 방 안엔 빨간 숯불이 피고 외로이 늙으신 할머니가 애초로이 찾아드는 어린 목숨을 지키고 계시었다.
이윽고 눈 속을 아버지가 약을 가지고 돌아오시었다. 아버지가 눈을 헤치고 따오신 그 붉은 산수유 열매. 나는 한 마리 어린 짐승. 젊은 아버지의 서늘한 옷자락에 열로 상기한 볼을 말없이 부비는 것이었다. 이따금 뒷문을 눈이 치고 있었다. 그날 밤이 어쩌면 성탄제의 밤이었을지도 모른다. 어느새 나도 그때의 아버지만큼 나이를 먹었다. 옛것이라곤 찾아볼 길 없는 성탄제 가까운 도시에는 이제 반가운 그 옛날의 것이 내리는데 서러운 30살 나의 이마에 불현듯 아버지의 서늘한 옷자락을 느끼는 것은 눈 속에 따오신 산수유 붉은 알알이 아직도 내 혈액 속에 녹아 흐르는 까닭일까. 눈물꽃. 봉경미. 45 가을날에 늦둥이를 낳으셨대. 우물가 동네 안악들 웃음을 퍼올리고 엄마는 그날 이후로 오랜 날을 앓으셨대. 손주보다 어린 딸 측은지심 바라보며 잠결에 눈을 뜨면 엄마의 걱정소리. 저것을 먼저 여의고 내가 가야 할 텐데. 끝끝내 그 소망은 가슴에 한이 되고 말없이 망각의 강을 건너가신 우리 엄마. 못 잊어 눈물꽃으로 무덤가에 피었나. 내 어릴 적 고만하던 딸아이 손을 잡고 오랜만에 찾아간 잔디 덮인 그곳에 엄마는 들꽃이 되어 웃음으로 반기신다. 그리운 날. 봉경미. 어릴 적 괜스레 서러웠던 어떤 날에 아버지,
아버지, 진달래꽃 언제 피어? 백밤만 자면 핀단다. 헛기침을 하십니다. 푸르던 나뭇잎 빨갛게 물이 듭니다. 아버지, 아버지, 진달래꽃 언제 피어? 열밤만 자면 핀단다. 먼 산을 보십니다. 하얀 눈이 녹고 새싹이 돋습니다. 아버지, 아버지, 진달래꽃 언제? 허허허, 세 밤만 자면. 손가락이 아립니다. 사친, 어머니 그리워. 신사임당. 산이 겹친 내 고향은 천리엄마는 자나깨나 꿈속에도 돌아가고파. 한송정 가에는 외로이 뜬 달, 경포대 앞에는 한 줄기 바람, 갈매기는 모래 위로 흩어졌다 모이고 고깃배들 바다 위로 오고 가리니 언제나 강릉길 다시 밟아가 색동옷 입고 앉아 바느질 핥고 유대관령 망친정. 신사임당. 늙으신 어머님을 고향에 두고 외로이 서울길로 가는 이 마음, 돌아보니 북촌은 아득도 한데 흰 구름만 저문 산을 날아내리네. 아비와 벚꽃. 오봉옥. 불 피워라. 귀한 손님 오신다. 우라비 말 떨어지기 무섭게 우리 삼형제 장작불 피워 올렸지. 아궁이가 아닌 벚나무 아래에서 벚나무 등짝을 데피고 또 데폈지. 벚나무 가지에도 훈김이 기어올라 그 콧잔등을 오래오래 간지럽혔지. 그때면 온몸을 노릇노릇하게 지진 벚나무가
제 차례가 된 줄 알고 꽃망울을 밀어 올리기 시작했지. 뻥이요. 예고도 없이 꽃밥을 터뜨려 온 동네 아이들의 입 해벌리게 했지. 참 좋은 날 어째 그려. 그러게나 말이시. 벚꽃 띄어 한잔 하세. 우라비 밤새도록 술잔을 기울이다 그만 벚꽃에 취해 낮아빠졌지. 이쯤 되면 80살을 자신 벚나무도 한 말씀. 그래 이 사람들아, 나도 이 맛에 꽃 피우네 그려. 늙어가는 길. 석당 윤석구. 처음 가는 길입니다. 한 번도 가본 적 없는 길입니다. 무엇 하나 처음 아닌 길은 없었지만 늙어가는 이 길은 몸과 마음도 같지 않고 방향 감각도 매우 서툴기만 합니다. 가면서도 이 길이 맞는지 어리둥절할 때가 많습니다. 때론 두렵고 불안한 마음에 멍하니 창밖만 바라보곤 합니다. 시리도록 외로울 때도 있고 아리도록 그리울 때도 있습니다. 어릴 적 처음 길은 호기심과 희망이 있었고 젊어서의 처음 길은 설렘으로 무서울 게 없었는데 처음 늙어가는 이 길은 너무 어렵습니다. 언제부터인가 지팡이가 절실하고 애틋한 친구가 될 줄은 정말 몰랐습니다. 그래도 가다 보면 혹시나 가슴 뛰는 일이 없을까 하여 노역인 줄 알면서도 두리번 찾아봅니다. 앞길이 뒷길보다 짧다는 걸 알기에 한 발 한 발 더디게 걸으면서 생각합니다. 아쉬워도 발자국 뒤에 새겨지는 뒷모습만은 노을처럼 아름답기를 소망하면서 황혼길을 천천히 걸어갑니다. 꽃보다 곱다는 단풍처럼 해돋이 못지않은 저녁 노을처럼 아름답게 걸어가고 싶습니다.